เกิดเหตุด่วนเกือบไปบ่ฮอดฝั่งลาว หาวิธีแก้ไข ต้องได้ใช้รถคันอื่นมาลากไปซ่อมสาก่อน ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวที่ค่อนข้างว่าบ่ค่อยดีปานใด เกิดขึ้นระหว่างการเดินทางของครอบครัวศรีวิไล FC แฟนคลับหลายคนก็ยังบ่ทันฮู้ว่ามันเกิดอิหยังกันขึ้น ปกติแล้ว 1 โมงก็น่าจะไปฮอดด่านท่านผู้ชม แล้วตอนนี้ก็น่าจะฮอดฝั่งลาวแล้ว แต่ว่ามันเกิดเรื่องบ่คาดคิดบ่คาดฝัน เป็นสิ่งที่บ่อยากให้มันเกิดขึ้น แล้วมันก็เกิดขึ้น ปกติแล้วนะ รถใช้อยู่ทางเฮือนก็คือว่าใช้อยู่ดีๆ บัดฮอดยามเดินทางไกล เกิดปัญหานี้ขึ้นมาจนได้ ท่านผู้ชม มันเกิดอิหยังฮู้บ่ สิเกิดก็บ่เกิดตอนมื้อปกติมื้อธรรมดา มาเกิดในมื้อที่เดินทางไกล ก่อนที่จะเข้าสู่มุกดาหาร หม้อน้ำรถแตก น้ำรั่วน้ำไหลเต็มพื้น ต้องได้จอดกะทันหัน หยุดรถกะทันหัน ได้โทรหาช่างมาเช็คเบิ่ง ก้มๆ เงยๆ ก้มๆ เงยๆ พ่อภูศรีวิไลก็มั่นอกมั่นใจ หม้อน้ำแตกอีหลีแหละ โอ้ย พ่อภูก็ว่า แฮงทุกข์ แฮงทุกข์ แฮงมาซ้ำเติมกัน ท่านผู้ชม มันเป็นเรื่องราวที่หดหู่ใจหลาย ย้านไปบ่ถึงฝั่งลาวก็พอปานนั้น ยังไคน่าจะมีรถคันใหม่มารับเอา เพราะว่ารถมันก็มีหลายคันเด้ทุกคน รถอ้ายเคก็คันหนึ่ง รถทั้ง รถของแม่เจี๊ยบก็คันหนึ่ง แต่บ่ฮู้ว่ารถแต่ละคันนั้นมุ่งหน้ามาจอดไว้ทางด่านบ่ แล้วก็เอารถทางฝั่งลาวนี่ไปบ่ ก็บ่แน่ใจ หรือจะเอารถของผู้ใดผู้หนึ่งในครอบครัวนี่ไปหรือบ่ คันบ่แม่นรถอ้ายเจี๊ยบ รถแม่เจี๊ยบก็น่าจะเป็นรถของอ้ายเคนะ แล้วแต่ละเทื่อนี่เขาเจ้าเอารถคันใดไปก็บ่แน่ใจเนาะท่านผู้ชมเนาะ มาเห็นแบบนี้แล้วข้อยก็รู้สึกบ่สบายอกบ่สบายใจ คิดว่าการไปครั้งนี้มันจะราบรื่นดีเนาะ ก็คิดว่ามันจะราบรื่น มันจะคัก มันจะราบรื่นดี แต่ว่ามันก็มาเกิดปัญหานี้ขึ้นมา มันเฮ็ดให้ทุกสิ่งทุกอย่างเกือบว่าหยุดชะงักอยู่ชั่วคราว คนอยู่ในรถหั่นเนาะ ก็สิมียายลุน แม่เจี๊ยบ พ่อภู น้องอ้ายมังกรเนาะ อ้ายมังกร มันเป็นรถคันน้อยนะ คันนี้บ่แม่นรถคันใหญ่ใช้อยู่เฮือนปัจจุบัน เป็นรถเก๋งคันน้อย แล้วก็ทั้งธิดาลาวนี่น่าจะขึ้นกับแม่เจี๊ยบ กับเอื้อยปรารถนา ตามที่ข้อยเบิ่งนั่นน่ะ เพราะว่าหลังจากที่รถมีปัญหา ลงจากรถมาก็บ่เห็นธิดาลาวเด้ เห็นแต่มังกร ตาสมหวัง ยายลุน แล้วก็มีแม่เจี๊ยบ พ่อภู แล้วก็เหตุการณ์นั้นก็ถูกตัดแวบไป เห็นแต่รถ ให้รถลากของอู่เขาเจ้ามาลากไป แล้วก็ได้ถ่ายรูปจากรถคันหนึ่งไป น่าจะมีรถมารับเป็นที่เรียบร้อยแล้วแหละ ท่านผู้ชม FC แฟนคลับ สรุปรวมแล้วก็รถคันนี้พัง รถคันนี้เพ ก็จำเป็นต้องได้ให้อู่ลากไปซ่อมแปลง บ่สามารถเอารถคันนี้ไปลาว บ่สามารถเอารถคันนี้ไปเที่ยวลาวได้ มีรถคันใหม่มารับเอา ก็น่าจะเป็นรถทีมงานคนใดคนหนึ่งนั่นแหละ แล้วก็มุ่งหน้าพากันไปฮอดมุกดาหาร เป็นที่สำเร็จเสร็จสิ้นคักแน่ได๋ทุกคน เห็นไปถ่ายอยู่กับหอชมวิวมุกดาหารบ่ รอท่าผู้นี้มา รอท่าผู้นั้นมาพบมาพ้อกัน เพราะเขาเจ้านัดกันก็มีหลายกลุ่ม มีหลายคน มาจากหลายจังหวัดเด้ บ่ได้อยู่นำกัน บ่ได้ไปร่วมนัดกันอยู่ที่นอนนาคาเฟ่ ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวที่มันเกิดขึ้นในระหว่างการเดินทาง อยากให้ทุกคนไปชมคลิปภาพบรรยากาศ เห็นแล้วจุกอก อยากช่วย แต่เฮาก็ช่วยเหลือบ่ได้เนาะ อยู่ไกลกันเกินฝัน แล้วก็เงินคำกำแก้วเฮาก็บ่มี ให้ทุกคนไปชมแล้วจั่งมาพ้อกันในช่วงต่อไป จั่งใด๋ล่ะบาด หรือว่าจั่งใด๋สิเอาช่างบ่ มันก็ต้องถึงช่างแล้ว มันสิได้เนาะ ท่อน้ำแตกครับพี่น้องครับ ไปต่อบ่ได้ ใส่น้ำมันรั่วบ่ครับ โอ้ ไปต่อบ่ได้ครับ หม้อน้ำแตก เอ๊ะ มันคือแตกได้เนาะ บ่ได้โตตึมๆ ต่ำๆ ก็บ่มี ก็บ่ได้ มีบ่ก็แข่ง ไปอู่ลาวนี่แหละ โอ้ย จังได๋ล่ะ หาเขามาซอยกัน เออ ตัวตำรวจมานี่ ไว้คือกันอยู่ มีอยู่บ่ มีหม่องซอยบ่ มีหม่องซอยได้บ่ เออ โอ้ย เสียเวลาไปเว้านั่นบ่ หม้อน้ำ โอ้ย แพงคักปะคักละบัดนี้ เฮาสิหาเงินไสละบัดนี้ หม้อน้ำแตก โอ้ อันนี้เพิ่นว่าทุกข์แห่งซ้ำ ซ้ำมาตื่มตดเหม็นเพิ่นว่า จังได๋ดี โทรหาเพิ่นนี่เด้อครับเด้อ ครับ สาวน้อย ไปรออยู่ที่บ้านนะ บ่ได้ไปเที่ยวลาวนำหมู่จอย บัดนี้เฮาสิไปพุ้นครับบัดนี้ เห็นบ่ทุกคน FC แฟนคลับ พากันเห็นกันแล้วหรือยัง ทุกสิ่งทุกอย่างน่ะ มันต้องมีอุปสรรค และมันก็ต้องมีความราบรื่นผสมปนเปกันไป เส้นทางอยู่ในบนโลกนี้เนาะ เส้นทางชีวิตของแต่ละคนก็ส่วนใหญ่ก็คล้ายๆคือกัน คันมื้อนี้ราบรื่น มื้อหน้ามันก็ต้องเจอปัญหาคือกันเนาะ บ่เจอมื้อนี้ มื้อหน้ามันก็เจอ แต่บางคนนะ ชีวิตบางคนนี่ ช่วงใดเฮาทุกข์ใจ ช่วงใดเฮาขาดแคลน ช่วงใดเฮาบ่มีเงินบ่มีคำ แฮงลำบากขากเขิน ช่วงนั้นมักเป็นดีดี รถก็หลาย แต่กี้เจเบาลาวขึ้น มีมอไซค์คันหนึ่ง มีรถจักรคันหนึ่งน่ะ ช่วงนั้นละเงินบ่มีละแม่นบึดหนึ่งเพ บึดหนึ่งยางแตก บึดหนึ่งยางรั่ว เป็นแบบนี้เป็นประจำประจำเลยนะทุกคนเอ้ย มันก็เป็นตางึด มันก็เป็นตาง้ออยู่ได้ท่านผู้ชม FC แฟนคลับเนาะ เอ้า อันนี้คือเรื่องราวที่มันเกิดขึ้นสดๆ ฮ้อนๆ ในระหว่างการเดินทางของครอบครัวศรีวิไล ก็คาดว่าตอนนี้ก็น่าจะพากันข้ามน้ำโขงมาสู่ฝั่งลาวแล้วแหละ เพราะว่าบ่เห็นผู้ใดการเคลื่อนไหว ไปเบิ่งยูทงยูทูบก็บ่เห็น ไปเบิ่งอยู่ในเพจก็บ่เห็นเคลื่อนไหว เห็นแต่เคลื่อนไหวน้อยๆ รายงานมาว่ารถมีปัญหาเท่านั้นจัด แล้วก็บ่เห็นอีหยัง ก็หวังว่า FC แฟนคลับได้เห็นแล้วก็จะส่งกำลังแฮงใจไปให้ครอบครัวศรีวิไลกันหลายๆ ก็แล้วกันเด้อ สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเนาะ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม ที่สำคัญก็อย่ากดข้ามโฆษณาเนาะ ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นแนวใด อยากส่งข่าวส่งคราว อยากส่งกำลังแฮงใจให้ครอบครัวศรีวิไลก็สามารถคอมเมนต์มาใต้คอมเมนต์ช่องเจเบาลาวได้ หรือว่าจะเข้าไปเบิ่งช่องพ่อภู เพจพ่อภู ก็สามารถเข้าไปให้กำลังใจเพิ่นอยู่ที่ช่องนั้นได้ สำหรับคลิปนี้ก็ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี